ސައުދީ އަރަބިއްޔާގެ 95 ވަނަ ގައުމީ ދުވަހުގެ މުނާސަބާގަ ރާއްޖޭގަ ބޭއްވި ރަސްމިއްޔާތުގަ ދިވެހި ސަރުކާރާ އަދި ދައުލަތުގެ އިސް ވެރިން ވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ސައުދީ އަރަބިއްޔާއިން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ޔަޙްޔާ ޙަސަން އަލް ޤަޙްޠާނީ ވަނީ ދެގައުމު ދެމެދުގަ އޮތް ގާތް ގުޅުމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން މީގެ 44 އަހަރު ކުރިން ދެގައުމުގެ ހާރިޖީ ގުޅުން ގާއިމްކޮށްފައިވާކަން ފާހަގަކުރައްވަމުން ސަފީރު ވިދާޅުވީ، ސައުދީ އަރަބިއްޔާއިން ދެގޮތެއް ނުވެ ދިވެހިންނާއެކު އަބަދުވެސް ގާތްކަން ދަމަހައްޓަމުން އައިސްފައިވާ ކަމަށް. ސައުދީ ރަސްގެފާނު އަދި ދެ ޙަރަމުގެ ޚާދިމް ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ބެއްލެވުމުގެ ދަށުން ދެ ގައުމުގެ ގުޅުން އިތުރަށް ހަރުދަނާވެ ވަރުގަދަވަމުން އަންނަ ކަމަށް ސަފީރު ވިދާޅުވި. މި ގުޅުމަކީ އިޙްތިރާމާ އިތުބާރުގެ މައްޗަށް ބިނާވެފައިވާ އިސްލާމީ އަޚުވަންތަ ގުޅުމެއްކަން ސަފީރު ފާހަގަކުރެއްވި. ސައުދީ އަރަބިއްޔާގެ ސަފީރު ވަނީ ސައުދީއާ ރާއްޖެއާ ދެމެދު އޮތީ ގުޅިގެން މަސައްކަތްކުރުމުގެ ކާމިޔާބު ފެންނަ މޮޑެލެއްކަން ފާހަގަކުރައްވާފަ. ސައުދީ އަރަބިއްޔާގެ ސަފީރު ވަނީ ރާއްޖެއާ ސައުދީގެ ގުޅުމަކީ ކާމިޔާބީ ފެންނަ ނަމޫނާއެއްކަމަށް ސިފަކުރައްވާފަ. އެގޮތުން ދެގައުމު ދެމެދު މިހާރު އޮތް ގުޅުމަކީ ޚާރިޖީ ގުޅުންތަކަށްވުރެ ފުޅާ ދާއިރާއެއްގަ ދެގައުމުގެ މަސްލަހަތުގެ މައްޗަށް ބިނާވެ ގުޅުމެއް، ދެގައުމުގެ މަސްލަހަތުތަކުގެ މައްޗަށް ބިނާވެފައިވާ ގުޅުމެއްކަން ފާހަގަކުރެއްވި. އަދި މިއީ ގުޅުން ވަރުގަދަކުރުމަށް ދެގައުމުން ވެސް ދެއްވާ އިސްކަމުގެ ތެރެއިން އުފެދިފައިވާ ގުޅުމެއްކަން ސަފީރު ފާހަގަކުރެއްވި. ސައުދީ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒް އަދި ވަލީ ޢަހްދު މުޙައްމަދު ބިން ސަލްމާންގެ ބެއްލެވުމުގެ ދަށުން ސައުދީ އަރަބިއްޔާއިން މިހާރު މަސައްކަތްކުރަނީ 2030ގެ ތަޞައްވުރު ޙާޞިލްކުރުމަށްކަމަށް ސައުދީ ސަފީރު ވިދާޅުވި. މި ތަޞައްވުރުގަ އާ ފުރުޞަތުތަކާ ގުޅުންތައް ބައިނަލްއަގްވާމީ މައިދާނުގަ އުފައްދަން އެގައުމުން މަސައްކަތްކުރަމުންދާކަމަށްވެސް ސަފީރު ޔަޙްޔާ ޙަސަން އަލް ޤަޙްޠާނީ ވިދާޅުވި. ސައުދީ އަރަބިއްޔާގެ ތަޞައްވުރުތައް ޙާޞިލްކުރުމަށް ދިވެހިރާއްޖޭން ދެއްވާ އެއްބާރުލުން ފާހަގަކުރައްވާ ސަފީރު ވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ބަދަހި ގުޅުމެއް ގާއިމްކުރުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް ޝުކުރު އަދާކުރައްވާފަ. މިގޮތުން ދެގައުމު ދެމެދު މިހާރު އުމްރާނީ ތަރައްގީއާ، ޞިއްޙީ ދާއިރާ، މަސްވެރިކަން، ދަނޑުވެރިކަން، ވައިގެ ދަތުރުފަތުރުގެ ދާއިރާ، އަދި ފަތުރުވެރިކަމާ ތަޢުލީމީ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމަށް ސައުދީ އަރަބިއްޔާއިން ތައްޔާރު ކަމަށް ސަފީރު ވިދާޅުވި. މީގެ އިތުރުން ޒުވާނުން ބިނާކުރުމާ، އިޔާދަކުރަނިވި ހަކަތަޔާ، ތިމާވެށި ރައްކާތެރިކުރުމަށް ކުރެވޭ މަސައްކަތުގައިވެސް އެގައުމުން އެއްބާރުލުން ދޭނެ ކަމުގެ ޔަގީންކަން ސަފީރު ދެއްވި. ސައުދީ ސަފީރު ވަނީ ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަން އިސްކޮށް، މުސްތަޤިއްލުކަން ދެމެހެއްޓުމަށް އެގައުމުގެ އެއްބާރުލުން ލިބޭނެ ކަމަށް ވިދާޅުވެފަ. ސަފީރުގެ ވާހަކަކޮޅު ނިންމަވާލެއްވީ، ދެގައުމު ދެމެދުގަ އޮތީ ހަމައެކަނި ޚާރިޖީ ގުޅުމެއް ނޫން ކަމަށާ، ދެގައުމު ދެމެދުގަ އޮތީ އަޚްވަންތަ އިތުބާރުގެ މައްޗަށް ބިނާވެފައިވާ ގުޅުމެއްކަން ފާހަގަކުރައްވަމުން. މި ގުޅުން މާތް ﷲ ގެ ރަޙްމަތްފުޅުން އިތުރަށް ބަދަހިވެ، ދެގައުމުގެ ރައްޔިތުންނަށާ ސަރަޙައްދަށް އަދި ދުނިޔެއަށްވެސް ފައިދާކުރަނިވި ގުޅުމަކަށް ވެގެންދާނެ ކަމަށް ރާއްޖޭގަ ހުންނަވާ ސައުދީ ސަފީރު ޔަޙްޔާ ޙަސަން އަލް ޤަޙްޠާނީ ވިދާޅުވި.